আমি করি না কুনু নেশা, চুরি অইলো গি আমার পেশা। এবলা কে বাদ পাইলো, কে বালা পাইলো, কে আমারে লইয়া সমালোচনা করলো, ইতা মন্তাজ আলী দেখার কুনু বিষয় না, হাছা নানি? আচ্ছা, ঠিক আছে, একটু মাতো। ও মাতো। কও বা মতি ভাই। ইয়া মালিক, হেদিন এক লাত মারছিল দেখ বেকা চুরর বাইচ্চা। মুরব্বিন্তে চুরিত ধরছইন, তারা বিচারর মাধ্যমে শেষ করে। জুয়ান এক ফুয়ায় আইয়া মারিছে উফরেদি পিঠির মাঝে লাত, আল্লার বাইচ্চায় লড়াইতাম পারলাম না। বাহ, তুমি লাত উষ্টা কম খাও, বেশি আমি খাই, বুঝছো নি? আমার কোমরটা দেখছো? তুমারে 100 দিন কইছি, 1.5-2 লিটার করি তেল দি মাঞ্জানি লাগবো। অখন ইতা বাদ দেও, অখন কিতা করতায়? ওলা বইলে অইবো নি, ইগুর বার চাইতে চাইতে আইতো না। আমরার আটাত রুজি। কার বার? আতর আলীর নি? হ্যাঁ। তে আইবো নে, ও তো দিলেই না। আর আস্তে আস্তে মাতো। তুমি তো কইলা, "আবার মাইর খাইরা, আবার মাইর খাইরা", এইন কইলা যেন। জানেও নি আইজো তো বিদ্যা। উঙ্গা চুরর ঘরো চুর কুনানো। বেটা চুরর ফুয়া, লাত মারি গাঞ্জা খাবাইলিমু, চিনস নি আমারে, ও গাইলটা কারে দিলি? চুরর ঘরর চুর কইরে তুই তো, তুই একটা চুরর ফুয়া গুলাম বাইচ্চা। দুনিয়ার যত ব্যবসা আছে, সব ব্যবসা থাকি সুজা ব্যবসা অইলো ইগুন, বুঝছো নি? রিস্ক থাকি একটু বেশি, ধরা খাইলে লাত মুরগের তুরা খাওয়া লাগে। ওই, ওই, চুরর ঘরো জন্ম নিতে তো মাত বন্ধ করো। আতর আলী ভাই, এই যে, হ্যাঁ? আতর আলী। ওই যে আরো হুগার ফন্ডি। ইতারে, তিনোজন দেখি এক জাগাত বওয়া। বালা আছো তো নাকি? হ্যাঁ? মাতে দি। কেউ বালা নি, কেউ বালা নি, তুমার দান গেলা কইতাম পারলাম না, আমার একটু সমস্যা আছে। সমস্যা? কিতা সমস্যা? আমি করি, আমি করি। এই, এই, খালি পাকনামি করিস না, তুই মাতিস না, তোর বাপরে মাততে দে। কিতা, কিতা, সমস্যা কিতা? সমস্যাটা কিতা? সমস্যা এমন কুনতা না, নাইলে বিরাট বড় সমস্যা। সমস্যা অইলো যেটা, সদস্য কম থাকায় আমরার অপারেশন করতে আঁকি একটু কষ্ট অয়, রিস্ক অইযায় বেশি। অখন চাইরাম আইজ থাকি আমার ফুয়ারে আঁকি নিয়োগ দিতাম নতুন অবস্থায়, কিতা কও? উইয়ু কিতা, তোরে মাতাইছি নি, তোরে আমি মাতাইছি নি? যে তাত মাতিস না, গুলাম কুনানো, 2 দিন বাদে আমি পেনশন লইতাম, পেনশন পাইয়া আমি আমার ঘরো বইতাম। অখন অউ রিস্কো চুরি কররাম বুড়া আড্ডির মাঝে, মানষে পাইলেউ লাত মারি দেয় আমারে। পেনশন? পেনশন? চুররে কিগিয়ে পেনশন দিতো? আচ্ছা যাও, পেনশন পাইলে পাইবায় নে। ফুয়ার কথা, ফুয়ার কথা কিতা কইলায়? ইগু তো সুজা সাজা, কুনানো গিয়া মার্ডার করিলিবো, বিপদো পড়বায়। এটা গুষ্টি সুদ্ধা জেলো যাইতে গিয়া। ইয়ে রে, অত বড় অবহেলা করিও না রে, বুঝো না আমারে। আমি পারমু, আমি প্রমাণ করিয়া দেখাইমু, আমি কত বড় চুর, চুরর ঘরর চুর। জি অয়, ভাইসাব, পারবো, হে পারবো, তার সাহস আছে এবং বুদ্ধি আছে। তার বাপের পকেট তনে টেকা চুরি করি আইন্না মরে নু চা খাওয়াইছে। ওই, ওই, ওই। ফাটানি, গানি মাই মুজরির ফুয়া, নিজর পুঞ্জি ঘর থাকি চুরি করিয়া বারা মানষরে খাবাও নি, চুরর লউ জানো না, চুরর ঘরর চুর, চুরি কিলা করে, নিজর ঘর থাকি নিয়া দেইন নি, চুরি অইলো গি, চুরর মেইন পদক্ষেপ অইলো গি, তুমার বারা টার্গেট থাকতো, অন্যরে ঠগিয়া নিজে আনতায়, অন্যর পকেট মারিয়া নিজে পুঞ্জি বান্ধাইতায়, তুমি নিজর পুঞ্জি খালি করি দাও। বেবাটর বেবাট, কুনানোর। তুমি লাগি আরে বড় বেবাট, দুনিয়ার সবচেয়ে বড় বেবাট তুমি। ঘর থাকি তো চুরি করে মানষে বারে করে। আর কুন দিন কুন সময় চুরি করতে কইতাম না। তবে চুরি করে না। অখন লাঠি দি পিঠিত মারতাম না। আল্লায় যা করে তাস করি গাইল দাঁত ছুটাইমু, বুঝছস নি? কবা তো তোর বাচ্চা। ইয়াল্লা মন্তাজ আলী, টেকরাইও না, টেকরাইও না। পয়লা প্রথম ফার্স্টেউ যুদি তুমরা অলান ঝামেলা শুরু করিলায়, বাদে নু ঝামেলাত ফালাই দিবে আরো বড়টা। বাদে নু আতর আলী সহ জেলো যাওয়া লাগবো। ইটা করা দেওয়া যাইতো না। আচ্ছা, ঠিক আছে, আতর আলী ভাইসাব, ওই দেখো, আপনারে কত সম্মানী লাগে, সুটকুটে বালা এক মানুষ লাগে, বুঝছইন নি? আর আস্তা শরীরে চুরর আতিয়ার, বুঝছইন নি আপনার? অখন কত না কথা কইরাম তো, আপনার বালাউ জ্ঞান বুদ্ধি আছে, আমরারে খাটাইতা পারবা। কইতাম চাইরাম আমি কি, আমারও বিচারারে, মানে আমার ছেলেকে নিয়োগটা দিলাই না কেনে? আচ্ছা, যাও, চাকরি ফাইনাল নিয়োগ দিলাইলাম। কিন্তু অখন পয়লা প্রথম শর্ত অইলো, অউ যে আইজকুর যে অপারেশন, আইজকুর অপারেশন সম্বন্ধে তারে অবহিত করো, কিলা কিতা করা লাগবো, আইজকু থাকি কামো লাগাই দিও। চাইরা মতো রিস্কো তারে নিতাম না, বাদে উলা খাইলে বাইচ্চা তো, এর বাদে জানে টানবনের সময় ছুটানিত লাগি দিতাম পারি। আচ্ছা, ঠিক আছে, ঠিক আছে, নিমু আল্লাহর রাস্তায়। খবর সবর লইছো নি আইজকুর অপারেশন? ও, লইছি। আচ্ছা। আজকে সিআই লাগাইছি আমি, চাইরো বায়দি লাগাইছি। আজকে সাকসেসফুল অইমু। আচ্ছা। আর পরে তারে বুঝাই দিমু, কেমনেদি গেলে কিলা উপকার অইবো। আর একটা কথা। আল্লাহর গো, বেটা। কথা আর একটা কইবে পড়বে। মজমিলর লুঙ্গি যে চুরি করছিল, অখান পিন্দি আটে, যদি ধরা খাই, তাইলে লুঙ্গি উঙ্গি খুঁজা দিতে। আচ্ছা, গুরু, কোম্পানি কি একটা লুঙ্গি তৈরি করে? বুদ্ধি আছে। বুদ্ধি আছে, বুদ্ধি কামো লাগাইও। আর একটা কথা। ধীরে, ধীরে, ধীরে বেটা, তারা বুঝবো নি, তারা বুঝবো নি, লুঙ্গি দেখলে তো চিনে, তলে আছে নি কুনতা, কাবার দেওয়ার মতো? ছোট একটা কথা রইছে। কাবার দেওয়ার মতো তলে আছে নি? ছোট একটা কথা আমার, আমার পরামর্শ। সব সময় আমার লাখান নানি বাবু সাহেব সাজিয়া থাকবা। মাইনষে যাতে সন্দেহর চোখে দেখে না, ও আফজল ঠিক আছে। গুড। আমার কথা অইলো, সব সময় সাহেব সাজিয়া থাকবায়, ভিতরে আগা না মুতা, কে দেখলো কে না, ইখান দরকার না। বেখেবি। বেখেবি। মতই, আয় সাহেব। চলো। অপারেশন তাইলে রাইট। আচ্ছা, আচ্ছা। Right, right. কেমনে কিতা চালাইবা? পয়লাউ ঝামেলা লাগাই দিলে। তলে আন্ডার রাখিও। চুরির ধরা খাইয়া বাদে লুঙ্গি নিবো গি খুলিয়া টান মারি। বাবা, স্যার কি কিতা? চুরি করতে হলে স্যার কি করা লাগে নি? হকলতা বুঝতা না, এখন নয়া নিবি, বাবা, বাবা, নয়া নিবি। বাজারো যাইরাম। হ্যাঁ। কিতা কিতা আনা লাগবো কও। হ্যাঁ। কিতা? কিতা কিতা আনা লাগবো অখান কইস। কিতা কিতা আনা লাগবো অখান কতবার কইতাম? বড় কতবার কইছি। কিতা কিতা বাজার? কেনে? প্রত্যেক দিন কেনে তুমারে আমার কওয়া লাগে বাজারো যাইতে গেলে? ইটা কুন স্বভাব? খাইছলত অখনো পাল্টাও। মেমোরি ঠিক করো। হে, যে সুন্দর কইলো মেমোরি ঠিক করো। এ রে, রান্ধি কিতা আমি নি? রান্ধো তো তুমি। কিতা কিতা লাগবো? পিয়াইজ, রসুন, কিতা রসুন, লবণ টবণ, কিতা কিতা লাগে? ইতা কে কইতো? আমি কইছি তো, আমি তো কইয়া দিছি তুমারে। হ্যাঁ। তুমার যদি মনো থাকে না, তে কিতা আমি বারবার কইয়া দিতে অইবো নি? এর লাগি কইছি মেমোরি শান দেও। এ, মনে কর, মেমোরি শান দেও, মেমোরি শান দেও, বুঝছো নি আমার কথা? এরে, শান দিও ঠিক তো নায়। তুমার তান মা ফুরির যে খাইছলত, ই খাইছলতর কারণে শান আর টিকে না। বুতা অই যায়, দুই দিনে বুতা অই যায়। আম্মা, কিতা অইছে গো? আমি একটু মাইরন্তরা বাড়িত যাইতাম আজকে। এই, চুপ। সাহস কত দেখো দেখো তুমি। হ্যাঁ, যখন মন চায় ওই সময় ঘর থাকি বারই যাইতা। এরে, দিনো গুন্ডা পান্ডা আইবো রে। রাইত চুরর যন্ত্রণা থাকা যায় না। আর তুমি যে এরে বেড়ানিত, লাগা বাড়ি, যদি পথর মাঝে কুনু কিতা করিলায়, তো কিতা করবায়? ও মাই গো, রাইত না অয় চুর চুট্টার ডর, বালা কথা মানলাম। দিনো কিতা অইছে? এরে, আমার ফুড়ি বার অইয়া যাইতে তুমার সমস্যাটা কিতা? অখান কও না কেনে? বেশি বুঝা যাইও না, বেশি বুঝা বালা নায়, বুঝছো নি? রাইত যেতায় চুরি করইন, অতার স্পাই অকলে দিনো ঘুরিয়া গাড়িয়া খবর সবর লইন, কার বাড়ি কিতা আছে, কুনানো কিতা আছে না আছে। ও আব্বা, তুমি কিতা আমারে অত বেক্কল পাইছো নি? কেউ আমারে কুনতা জিগাইবো আর আমি কই দিমু? এরে, শুক্কুরে শুক্কুরে বয়স অইছে 8 দিন। তুমার ফুড়িরে বুঝাও, বালা করি বুঝাও, দিনকাল তো সুজা নায়। দূর অইছে, বুঝাইমু নে, বাজারো যাইতা যাও না কিতা লাগি, নু বইয়া ফেরফেরি করা যাও। তালিকা তো কইলে না, কিতা কিতা আনতাম। আর দুষ্টা বাচ্চা নাই আমারে। এক বেটা আছে তো বাপ লইয়া মরছি আমি, আর তুই তো মাই কেনে বুঝোস না, হ্যাঁ? ও আম্মা, আব্বা বাজার থাকি আইতে আইতে নানি, আমি ফট করি আইমু, আমার একটা দরকার গো। দেখিস রে গো মাই, সোনা মাইনু, তোর বাপ তো জানোস কি জাত, চুপ্পাড়ি যাইছ আর চুপ্পাড়ি আইছ, আমারে গাইল কানুন আইস না। আচ্ছা আম্মা, যাইমু আর আইমু। লক্ষ্মী আম্মা। সঞ্জনা, সোনা মাই আমার, যাইস আর আইস, আমি গেলাম, রান্না জোগাড় করি দেম। কান তুমার তো দেবো কিবা, কান তুমার তো দেবো কিবা। চিনিলি, চিনিলি, এই, তোর দাদা অকলর সামনে আমি বাবার পকেট থাকি, ঘর থাকি টেকা নিয়া দিছি মাত্র, ইতা, ইতা করলি। কইরাম, কইরাম, কইরাম। আমি নানি প্রমাণ করতাম চাইছি আতর আলীর গেছে, আমি যেন স্মার্ট চুর। স্মার্ট, ইয়া জানি। অত জ্ঞান লইয়া, অত বুদ্ধি লইয়া, আমরা বেফানার ঘরো বেফানা, আমরা রাকসাই সফরি করি, রাকসাই সফরি করি, তাহলে আটস, আটস কিনা রে, বলকে খারাপ পেটের বুয়া। ঘরর জিনিস চুরি করিয়া তান বাপ অকলর গেছে নিয়া নিত। এরে, অত মাত মাতিস না, বাবার ঘরর বাবা, চুরর ঘরর চুর কুনানোর। তুমার মাতে লাগে তুমার পকেটর ভিতরে হাজার হাজার টেকা থাকে। যতদিন আমি পকেট চুরি লাগে, আমি পকেটে আত আড়াইছি না নি, 30 টেকা, 35 টেকার উপরে 36 টেকা একদিনও মিলছে না। কি খবর দিরে তাই? চুরর ঘরর চুর, শয়তান অইছো। কিতা? উঙ্গা পেটু চান্দু ফুয়া। তার মানে তুই একদিন নায়, দুই দিন নায়, তিন দিন নায়, কত কত দিন কিবা তুই আমার পকেট চুরি করিয়া টেকা নিছত, উঙ্গা পেটু চান্দুর ফুয়া। আইজ কিবা লাত মারি নানি, তোর পেট ফাটাইলাই গিলাম গিলানোর। হুরু থাকতে মায়া করি করি পানি ভাত খাবাইয়া বড় করছি। আইজ তোমারে। এ বাবা, আমার একটা কথা বুঝো। আমি নানি ট্রেনিং মারাত আছলাম বা, চুরা মন্তাজর নাম রাখার লাগি। তোমারে আইজকে বাড়ি, বাড়ি, উঠে উঠি কথা। হবায় চাও, আমারে ধাক্কা মারি ফালাইয়া আমার কোমরর মেটকুদণ্ড ফাটাইলিছে রে। অখন তো মেটকুদণ্ড ফাটাইছি, বাদে তোর আরো কত তা ফাটাইছি, তোমার বাম্পার বাম্পার ফাটাইলিমু। উত ফলুয়ান্ডে লেটাইলি। এ রে। এ রে, আমি ট্রেনিং লই যাব, ট্রেনিং। এ রে, এ রে, তুই তো, আমারে তুই, আমার মারি কি? আস্তে কও, আমি পারছি, কও পারছি। না, কও পারছি। আমারে তুল। আগে কও পারছি আমি, কও। আমারে তুল। আমি পারছি নি, কও। পারছত, পারছত রে। পারছত রে, ওয়াল্লা, আমার মেটকিডন্ড শেষ রে। আরে, ও ভাই। আমার মেটকিডন্ড, আমার মেটকিডন্ড শেষ রে, আমার মেটকিডন্ড, আমার মেটকিডন্ড। না, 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 না। পাগল কে কাটা ফুয়া রে। এটার করে রে যা, উতারের বলা। আড্ডি যে শক্ত, ও তোর লগে কি শক্তি এক দেখরায়নি। মরি যা, মরি যা, তুমি মরি গেলে আমার ভালা অইবো। আমি তো চাকরি পাইছি। কিতা কইলে? বলকে খারাপ টেটের ফুয়া, তুই চাকরি পাইলিছত? চাকরি কে দিছে বে? ও মন্তাজ আলী সিদ্ধু, মন্তাজ আলীয়ে দিছে, আত্তর আলীর গেছ থাকি চাকরি লইয়া আত্তর রে। আর অখন পাওয়ার উঠি গেছে। বাঙালির একটা কথা আছে নানি, কুনু সময় নানি, কুনু সময় কুনুগুরে নানি গাছ বাওয়া হিকাইতো না, যে ডাকর কথা বান্দররে গাছ বাওয়া হিকাইও না। লাস্ট মুহূর্তে বান্দরেও খইন মারে, তুই ফুয়া অইয়া আমারে টান মারি ফালাইয়া মেট্রুদণ্ড ভাঙ্গিলিছস। দূর হ, আমি দেখাইরাম, আমি যেন চুর হিসাবে আমার শক্তি আছে। এই যে, ও বাবা, কিতা? আমার তো সন্দেহ লাগে। কি? তুমি আমার বাপ নি না অন্য কুনটা? কেনে? কেনে? যদি বাপ অইতায় নি, তুই তো আমারে মারলাই না নি। কেনে? তুমারে মারতাম না, তে কিতা করতাম? তুমি মনে হয় আমার বাপ। তুমি আমার বাপ না। আমার ফ্যান, আমি 160 টেকা দি ফ্যান কিনলাম, লিয়াইছো কি? আনতা তো মারতো না, আমি আমি খুলিয়া দে আমার, আমার এগু খুলিয়া দে। ফালাই দিমু আবার। খুলিয়া দে। বাচ্চা দেখলে নি? বেহায়ার বেহায়া, বেহায়ার বেহায়া। কফাসতর কফাসত, আজ বাড়িত আয়, বাড়িত আয় বেহায়ার বাচ্চা, কুন ইনসাফে বাপরে টেক্কা মারি ফালাইয়া। না, মালিক। মেটকুদণ্ড দুকাই যামবে, মেটকুদণ্ড দুকাই। মশারি নাকি যে মেলিয়া দিছে। ইতাম কি নিমা চাই তো কামড়ায় না বে, কি যে বেড়া দিছে ফারা। আচ্ছা। ও মতি, ওই যে কারা নাকি তোরে আমি ছুটাইয়া কিতা বুঝছো তো? না, বুঝছি না। ওই যে মনে কর তুমরার চুর অকলে, মানে তুমরার যে একটা সংগঠন লাখান, ওই যে চুরর মেলা বওয়াইছে আর। আচ্ছা। ওই যে মনে করো তুমরার চুর অকলরে, হকলরে একটা ট্রেনিং দেওয়ানি লাগে, হকলরে একটা ইনস্ট্রাকশন মারানি লাগে। হ্যাঁ। এই যে মনে করো তুমরার বিপদ আপদে থানায় পুলিশে, সমাজে বিচারে, ইতা থাকি যে আমি উদ্ধার করি নি। ইতার সম্বন্ধে একটা পরিকল্পনার দরকার আছে না নি, সঠিক পরিকল্পনা। আমি না থাকলে তো তুমরা ঝামেলাত পড়ি গেলায় নি। এরে, আমি কই কিতা হুনো? কও। ওই যে আজকুর যে অপারেশন, ইটা কিন্তু মনোযোগ দিয়া করিও। আচ্ছা। এনো আমার তথ্য মতে বাক্কা জিনিসপত্র আছে। হ্যাঁ। আমার কথা অইলো হুনি যা। আচ্ছা। এই যে আমার কথাটা, হ্যাঁ, মনো রাখিস। মনো থাকবো আজীবন। ইয়াল্লা, বুঝছো নি? আমার কথা মনো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ভালা আছি। কই যাইরা? বাজারো যাইরাম। ও, বাজারো যাওয়া ভালা, বাজারো যাওয়া ভালা, সকাল সকাল বাজারো যাই। তো আতর আলী, তুমি তো দুইজন দেখি একলগে ঘুররা। জি, একটা দরকারে গেছিলাম আর কি, ও একলগে। আচ্ছা, একটা কথা জিজ্ঞাসা। কিতা কথা? কথাটা অইলো গিয়া, তুমি যে কুনু কাম কাজ করো, ঘটনা কিতা? ওই ঘটনা কিতা? ও, ঘটনা কিতা? ইখান যদি আমারে জিকাইন, আসলে আমার কাম কাজ অকলে দেখে না। না, আমার টাউনো একটা বড় ব্যবসা আছে, অউ ব্যবসা থাকি একটা লাভ আয়, অউ লাভ দিয়া আমি চলি। আমার কুনু কাম লাগে না, অফিস আছে, মানুষ আছে, মানুষ রাখা আছে। ও আল্লাহ, সমস্যা হয় না। তাইলে শহরো একটা ব্যবসা নায়, চাইর পাঁচটা ব্যবসা, লাখ লাখ টেকা আয় না, উন্নতি আছে, তাই না? আয় আছে। আয় আছে। তাইন আর টানাতে কিতা করতাম না, ফোকাস আই। আমি ওই যে গাঁওর মায়া ছাড়িয়া যাইতাম পারি না, অউ ঝামেলা। ও মতই, বুঝলাম আতর আলীর চাইর পাঁচটা ব্যবসা আছে টাউনো, কিন্তু তুই যে হারাদিন চক্কর দেস, তুই চলস কিলা? ও চাচা, ইতা আল্লায় চালাইন দেবা, বুঝছইন নি? অউ যেন আমার আতর আলী ভাই আছইন, অউ তাইনর লগে একটু সাত মাত দেই আর কি, অউ তাইন মায়া করইন, রাত্রে গিয়া টাউন তনে হিসাবটা লইয়া আই আমি, বুঝছা? অউ আমি কামো লাগাইছি, কই একলা ঘুরতো কেনে? হয়, হয়। গাঁওত ঘুরতো, মাইনষে খারাপ কইবো। অউ দিলাইলাম এক কানো লাগাইয়া। অউ প্রত্যেক রাইত যায়গি, গিয়া মনে করো শেষ রাইত পর্যন্ত বাক্কা ঝামেলা তো। হিসাব নিকাশ। ভাইয়ে যে আমারে যে মায়া করছইন, মায়া করছইন। আল্লায় তাইনরে মায়া করছইন। না, ইগলা আমি মাইনষরে মায়া করি। আপনারা দোয়া করছইন। ই বুঝরাম, বুঝরাম। আতর আলী তোরে কাম দিছে, তুই কাম কররে, তারে সাহায্য কররে, বালা, চলি দিতে পারলেউ অইছে। আচ্ছা মতই, আতর আলী, ইদানিং আমরার গাঁওত চুরর আনাগুনা বাড়ি গেছে। ইয়াল্লা চাচাজি, ইতার ব্যাপারে কুনু চিন্তা করবা না। আমরা ভাতিজাইন অকল থাকতে আপনারা চিন্তা করি ঘুমাইতা না কেনে? ঘুমাইবা না, না খাইয়া ঘুমাইবা, তেল দিয়া ঘুমাইবা। এ মতই, এক কাম করা যায়। কউক্কা। গাঁওর নানি, হ্যাঁ। এরে ইয়াং ইয়াং দেখিয়া মানুষ, মনে কর একটা কমিটি তৈরি করি আমরা। জি, জি, জি। মনে করো প্রত্যেক রাইতে একক পার্টি আমরা ফারা দেই। চুরে যাতে, কত বড় সাহস, আমরার গাঁওত চুর হামাই যাইতো। ওই, ওই, ওই। কুনু চিন্তা করবা না। কুনু চিন্তা করবা না, আমরা আছি। আচ্ছা, আমরা আছি। তোমরা থাকলেও অইছে। ওই। তোমরা থাকলেও চুরি ডাকাতি কম। আপনে কুনু চিন্তা করবা না। না, যেলা কইছইন আমার ভাইয়ে, ওলা কাজ করবা। কমিটি করি আপনারে জানাইমু আমরা। আচ্ছা। তুমি যে তাবা তো কমিটি। আমরা আছি, আমরা আছি। আল্লাহ মালিক। আচ্ছা, সবটা মেইনটেইন করবা। আমার বাজারো দেরি অই যায়। আসসালামু আলাইকুম। জি, জি। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। বালা থাকবা। আর কমিটি করি আপনার গেছে আইমু আমরা। হ্যাঁ। ঠিক আছে নি? আচ্ছা, ঠিক আছে। আচ্ছা। ওই, ওই, কমিটির পরে জানাইমু। হুনতা নায় আর, অনেক গেছইন কি বহুত। ও তো। হ্যাঁ? আজকুর অপারেশন তো ও বেচারার বাড়িত নায়নি। অত সময় জ্ঞান দিলায় কিতা? বিচারে শুনা কু। আরে মতই রে, মতই। সাধু সাজতে অইলে নানি, চুর সাজতে অইলে আগে সাধু সাজা লাগে। জানো নি? সাধু সাজিয়া পরে চুর অওয়া লাগে। একটা কথা জানো নি? কিতা? এই দুলালে কইছে, আপনার আড্ডির চিপায় চাপায় গিরি গাড়ি সব জাগায় বুলে বুদ্ধি, হাছা নি? দুলালে কইছে। টের পাইছি না রে, আচ্ছা, না, বুদ্ধি আছে। চুরর ঘরো আমি চুর অইছি, চুর থাকি আরো বড় চুর অইছি। আমারে লাগল বিতাই কুনানো। কিতা বা আফজল ভাই, এ বেটিন্তর লাখান কান্দো কেনে? ও দেখো, এ মেলাইরায় কেনে তে? মারছইন। বাবা কিতার লাগি মারছইন? নিশ্চয়ই কুনু অপরাধ করছো। এরে, জানো নি, ওই যে আমার বাবার পকেট থাকি নানি, আমি টেকা চুরি করছিলাম নানি। ও অপরাধে তাইন আমারে যে মাইর মারছইন, মাটিত ফালাইয়া মারছইন। হাছা নি? এমনেও গাঁওর মাঝে চুরির যে উৎপাত বাড়ছে, এর ভিতরে তুমিও পকেট চুরিত লাগি গেছো নি? না গো, না, ইতা কুন্তা না। বাবার পকেটো নানি 35 টেকা আছে। ও 35 টেকা কিনা লুকাই লুকাই লাগে নানি, চুরির ট্রেনিং লইছিলাম আমি। কিতা? না, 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 না। চুরির ট্রেনিং? না, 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 না। আফজল ভাই, তুমার মাথাত তো খুব সন্দেহ লাগে। না, না, ইতা কুন্তা না। আমি নানি সার্কিট ট্রেনিং লইরাম নানি। ও বাবারে প্রমাণ করতাম চাইছিলাম নানি যে আমিও কুন্তা করতাম পারি। হুনো, আমারে নয় ছয় দি বুঝানি লাগতো না, আমি সবতাউ বুঝিয়ার। যদি তুমার বাপরে বুঝানির অইতো, তে ভালাভাবে বুঝাইতা। ই চুরির টেকনিক নিয়া বুঝানির কুনু দরকার নাই। আচ্ছা গো সোনা, ইতা মাত বাদ দেও, আমার ভুল অইছে, প্লিজ আমাকে ক্ষমা করি দাও। আচ্ছা, এরে, ও সঞ্জনা, ওই জন্য তুমি তাইন মনে কয় গরিব নানি, তুমার তো বাড়িত টিভি ফ্রিজ কুন্তা নাই, টেকা পয়সা নাই নানি। ও হুনো মা, আমরা ফকির অইতাম কেনে? আমরার সোনা গয়না টেকা পয়সা সবতাউ আছে। আছে নি? অয়। ও, তে আমি বুঝতাম পারছি না যে ওই জন্য টেকা পয়সা সোনা দানা, ইতা কিতা তো তুমি তাইন? ও তো আম্মা আলমারিত রাখইন তালা মারিয়া সবতা। ও, তালা মারি তো রাখইন নানি? অয়, অয়। আচ্ছা, তালা যে মারইন আলমারির নানি, এ চাবি কই তো তুমি তাইন? হুনো, বেক্কলি মাত। চাবি আর কার কাছে থাকে? আম্মুর কাছে থাকে। আম্মু তইন কুনানো? বালিশর নিচে থইন। বালিশর নিচে নানি? আচ্ছা, তুমি অততা জানিয়া কিতা করতায়? ও না জানি, একা লাগা থাকে, জিগাইলে কিতা অইবো? আচ্ছা, তুমি যেন সোনার আংটি চেইন ফিন্দায়, ইতা কই থাকে, কই থাকে? ও, আম্মার কাছে দিলাইছি, আমি নানি আরাইলাই। না, অখানউ কইতাম চাইরাম, যেটা আঙ্গুলো গলাত ফিন্দো যেটা, ইতা ঘুমানির সময় তো কুনানো? ও তো ঘুমানির সময় টেবুলো আর কি রাখিয়া ঘুমাই যাই। বাদে আবার ফিন্দিলা। ও, ফিন্দিলা। আজকে অবশ্যই ফিনছি না, সময় পাইছি না। আচ্ছা, আফজল ভাই, তুমার লগে আমি পরে মাতমু নে, আম্মা আমার বার চাইরা। আচ্ছা। আমি বেশি সময় লইয়া বারাইছি না, যাই আর কি। যাই, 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 যাই। ইয়ালে বুকার ঘরো বুকা, ফেসির ঘরো ফেসি। তাই অত আড়ুয়া নি, মানষে কয় আমি বুলে আড়ুয়া বিয়াক্কল, বড় বিয়াক্কল। আমি যেন বুদ্ধি খাটিয়েছি, বুদ্ধি খাটিয়ে যেন কথা লইলিছি কুনানো কিতা থাকে। আজকে রাতকে অপারেশন অইবো। বাবারে গিয়া কইলে বাবা খুশি অইবা না নি? যাই গি। হ্যাঁ। পিরিতি করিয়া সে গেল চলিয়া, তার সনে দেখা শুনা নাই। জানি বন্ধুর দয়া মায়া নাই। ও মোর জ্বালা রে, জ্বালা কি দিয়া নিবাই। জানি বন্ধুর দয়া মায়া নাই। ও মোর জ্বালা রে, মাই গো মাই। মেটকুদণ্ড ঢুকাই দিছি রে, বউ নাই যার, পুরা কপাল তার। তুমি কি জাদু জানো, কি বলে কাছে টানো, তোমারে দেখলে পরে যায় না বুক জুড়ানো। আর জানে জানেন না, ঘরর বাসন আরি দেওয়ার লাগি আমি। গোবর তুলা লাগে আমি, গুছাইছ বিছানি লাগে আমার, ঘরর যা কাম আছে, ইয়া মালিক, ইয়া মালিক, ই শরীলে ঝাড়তে কিলা, ই শরীলে ঝাড়তে কিলা, খালি পারি না। ইবার আল্লায় যা করবে, ঠান্ডার সিজনো বিয়া এখান করিলিমু, খালি পারি না গুলামর লাগি। বাবা মন্তাজ আলী, ভাত তো রান্ধা অইছে নি? কিতা? এসাত বড়িতাম। কিতা? এসাত বড়িতাম, ভাত রান্ধা। ওই মাই বুঝি, হুয়া জ্বালা গেছে, জুমা দিরানি, জ্বালা গেছে, জুমা দিরানি, জ্বালা গেছে, জুমা দিরানি। উঙ্গা বলকে খারাপ পেটর হুয়া, মস্তি দণ্ড বাটাইয়া তেইশত উন্না দিতা। বিচির ফুয়া, বিচির ফুয়া দিতা। দুশমন, আমার ঘরর দুশমন, আমার খায় আর আমার। আমি ভাত কিতা কইলাম বা? আমি কইছি পেটো লাগছে ভাত দিতা। ভাত খাওয়াইতায় না নি? আমি কিতা তুমার ফুয়া নায় নি? ওই যে না, মাঝে কি ওয়াগি মাঝে বাবু। ভাত খাইতাম না নি, ভাত লাগতো না নি, এজাত লাগতো না নি, চিনা বুঝ না নি, মাই কে মাই, মাই কে মাই, বাবা জিজি খাইছি না নি, গুলাম বাচ্চা কিনানো। তুই তো পারস মত বড় শিয়াল, শক্ত ফুয়া, দুন্দা মারা ফুয়া। বাবা, এত রাইত অপারেশন করি, সিরি সিট্টামি করি, ওই তোর লাগি, তোর ভবিষ্যতর চিন্তা করিয়া। ঘরর তুরা কাম করতে পারস না তুই। আত্তা দুনিয়ায় চুরি করিয়া আইয়া তার বাদে সকালতিবেলা ওখান করা লাগে, হাখান করা লাগে, এই করা লাগে, সেই করা। ও মাই গো, মেটকি দণ্ড লড়ের বি। বাবা মন্তাজ আলী। আমার আব্বু। জিন্দাবাদ করছু। আমার সোনা। ইয়াল্লা জিজি খাইছু। আমার পাখি। ইয়াল্লা পানি খাইছু। কাম তো আমি করিয়া আইছি। কিতা কাম করছি? বড় কাম করলি। কথা নিনি। কইতাম নি। কথা। কইলে। ইয়াল্লা কইছি। ওই দিনে কমরুদ্দিন, কালাদিকা কমরুদ্দিন, ওগুর ফুড়ি ওগু বেশি নানি। হ্যাঁ। ওগুর লগে নানি মাতি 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 মাতি। বিয়া ঠিক করি যাচ্ছে না। না, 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 ইখান বাদে। মাতি মাতি ফিরিতর মাত মাতি নানি, সব তথ্য লইয়া আইছি আমি। তাইর ঘরো কুনানো কিতা আছে না আছে, সব তালি আইছি। হাসানি বে। পারফেক্ট বে, পারফেক্ট বে, কিতা কিতা করে শরীরে। ও তুইও পারবে বাবার ইজ্জত সম্মান রাখতে, বাবা যে চুর, এই ঐতিহ্য তুই ধরিয়া রাখতে পারবে বাবা মারলে। ও হাই রোডে এখান সাইনবোর্ড টাঙ্গাইবে যে মন্তাজ চুরা দুনিয়া ছেড়ে চলে গেছেন, সকলর গেছে জান্নাতে যাইবার লাগি দোয়া চাইবে, বুঝছো নি বাবার লাগি? অখন নানি তুমি যেতা করবায় খালি ট্রেনিং দি দি মাথার মাঝে রাখবা, যেহেতু তুমি অখন আমরার সদস্য। আচ্ছা ঠিক আছে, ঘরো যাও তুমি অখন। ওই তো বাবা, তোমার দোয়া লইলাই, দোয়া লইলাই। বেঁচে থাকো, বেঁচে থাকো। আচ্ছা বাবা, ওই জন্য তুমি ইংরেজিতে কিলা বমি করলে রে, নিকু কিতা বদলে আল্লাহ, কইছি, কইছি, কারফেক্ট, মানে সঠিক, বুঝছো না? ও। যাও করে যাও। আরে তুমি কিতা কইন যেন? ইংরেজিতে কিতা কইন? আল্লাহ, গুড মর্নিং। আবার কও। Good morning. Good morning. আচ্ছা, যা, ঠিক আছে, গুড মর্নিং। ইয়াল্লা, I love you শত্রু, I love you শত্রু। ঘরো নু কিতা কাম আছিল কইলা? ওই রে, পুতরে মনে করো, মাইয়া তো নাক গেছে। দেখুন তো জানো রে, পুত কান্দি বানি নি রইছে ঘরো, কলতা বাবা, কলতা দাদু দিলে, যাও। দিলাম, দিলাম, দিলাম। 17 বছর কালো মন্তাজ আলীর এগুর লগে প্রেম আছিল, তখন ও গানটা গাইতাম। পিরিতি করিয়া সে গেল চলিয়া, তার সনে দেখা শুনা নাই, জানি বন্ধুর দয়া মায়া নাই, ও মোর জ্বালা রে। ইয়াল্লা, বিরিয়ানি খাইলা একটু দেখি আই, এই। ওবা কুকন, আমি যেতা যেতা কইছি, ওতাত থাকিও, আর নাইলে সমস্যাত পড়বায়। জি অয়, চাচাজি। আসসালামু আলাইকুম, চাচাজি। ভালা আছইন নি? আতর আলী, তোর নামে কয়েকটা অভিযোগ আইছে, ইতা হাছা নি? ইয়াল্লা চাচাজি, আমার নামে অভিযোগ? মাইনষে দিছে, দিবো তো। কারণ জানে তো মাইনষে, অখন আমি একজন পিওর ব্যবসায়ী, ব্যবসা করতে করতে আইজ আমি বড় অই যাইরাম, মাইনষে ইখান সহ্য করতো পারের না। অউ চার, কুনুমতে বদনাম দিয়া নি আমার ব্যবসাটা ডাউন করতো পারে, আমার ইজ্জত সম্মানরে প্লাস্টিক বানাইতো পারে, ইতাত কান দিবা না, মাইনষর কথা হুনবা না। ওই বা চাচাজি, আতর আলী ভাই এই যে ব্যবসা বাণিজ্য করের, উপরেদি উঠি যার তো, এর লাগি মানুষর আঙ্গে যার না, এর লাগি আপনার গেছে আইয়া বিচার দে মাইনষে। ভালা অইলে তো ভালারে মতো অয়, আর যুদি মাইনষর কথা হাছা অয়, তে আমার আসল চেহারা দেখবে। ও চাচাজি, ইখান আমরা ভালা করি জানি, না নি মতো? জি, জি, জি। এর লাগি তো আমি সম্মান করি, যেনো যারে পাই আপনার প্রশংসা গান। কই ই মানুষর লাখান পাওয়ারফুল মানুষ, ই তিন গাঁওর মাঝে পাইবে নি? না, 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 না। ঠিক কথা কইছইন আতর আলী ভাই, চাচাজি। হুনউক্কা, আপনে যে সম্মান, যে ইজ্জত আল্লায় দিছইন, আলহামদুলিল্লাহ, আল্লাহর দরবারে লাখ লাখ শুকরিয়া। ওই। জানইন নি, আপনার পাওয়ারে আমরা চলি। ওই। আপনার ইজ্জত আমরা রাখমু না, রাখমু না। ও চাচাজি, আমরার বায় একটু খিয়াল নজর রাখইন যেন, একটু সুনজর রাখইন যেন। ঠিক আছে আতর আলী, আমি নজর রাখমু। তুই একবার আমার বাড়িত আইস, জরুরি আলাপ আছে। আচ্ছা, তে আর আমি যাইগি। আচ্ছা যা, আমার কথা মনো রাখিস। চাচাজি, বইলাম নে, দুই গাল মাতলাম নে, কিন্তু মতইর আর আমার একটা জরুরি কাম আছে। অউ কারণে রওয়ানা দিছি আর কি। তো কইছিলাম যেখান আর কি, মাইনষে বহুততা কইবো, নানানতা কইবো, হকলতা কানো জাগা দেইন না যায়। আপনে একটা পাওয়ারফুল, সম্মানী মানুষ। বদনাম হুনতে হুনতে আপনার পেট মুটা অইযিবো। ইতারে জাগা দেইন না, ঝামেলা আছে। মতই রে, বেশি সময় নাই, ইবায় কিন্তু অপেক্ষা করে। ভালা অই গেছে। যাই গি। আসসালামু আলাইকুম। দোয়া করি দিন, দোয়া করি দিন। আল্লাহ, আল্লাহ। ইয়া আল্লাহ, আমি দেখো সব কাম শেষ কইরা আনলাম। ফুড়ির অবো খবর নাই। ফুড়ির বাপ আইবার আগে ফুড়ি কেনে যে আর না, আমারে হারছে গাইল খাবাইয়া। আমি কেনে ফুড়িরে যাইবার লাগি দিলাম। ও সঞ্জনা গো, সঞ্জনা, তুই বুঝরে না, তোর বাপ আইবার আগে সকাল আইবো মাই, নাইলে আমি গাইল খাইয়া হারছি। আইছত নি গো মাই? ও মা, আব্বা আইছইন নি বাজার? না, না, আইছইন না। আচ্ছা বেটি, তোর আইতে অত দেরি অইলো কেনে? কিতা আর কইতাম, মায়ের তারা বাড়ি থাকি আইবার সময় না, রাস্তাত আফজলর লগে দেখা অই গেছে। ই কিতা কস বেটি? মন্তাজ চুরর ফুয়া আফজলর লগে তোর দেখা অই গেছিল? অয় গো আম্মা, আমি মায়ের তারা বাড়ি থাকি আইরাম, আখতা দেখি না নি নারকেল গাছর নিচে উবাইয়া আফজল ভাই কান্দে। আমি জিগাইলাম, "কান্দো কেনে?" তাইন কইন, "তান আব্বা তানরে মারছইন।" হাছা নি? তোরে কইছলাম না নি গো মাই, বড় অইয়া যাইস না, গিয়া যে চুরর ফুয়ার লগে দেখা কইরা কুনটা যে বেশা ইগা আমার লাগে। হ্যাঁ? কুন চুরর লগে? কুন চুরর ফুয়ার লগে? কুন সময় কার লগে দেখা অইছে? দূর, তুমি বুঝলায় কি বুঝলায়, মাঝখান থাকি মাত এখান ধরি দিলায়। অউ একদিন যে বারইয়া গেছিল, অউ একদিন, বুঝছো নি? অউ সময় বুলে মন্তাজ চুরর ফুয়া যে আফজল অগুর লগে দেখা অইছিল, অখান গফ করলাম। মা ফুইরে, আর কুনতা নাই। ও, অউ মন্তাজ চুরর ফুয়া যে আফজল, অগুর কথা কইরায় নি? আস্তা জীবন কাটাইলো হে চুরি করিয়া। কুনদিন জানি ফুয়ারেও লাগাই দে চুরিত। ফুয়া গুতা মাখাল, তারপরে চুরিত লাগাই দিবো মনে অয়। যাই হোক, ইতা বাদ দেও, পরর মাত ইতা মাতিয়া লাভ নাই। এরে, তুমি যে কিতা কিতা কইয়া দিছলায় বাজারর কথা, আমি সবতা কিন্তু ভুলিয়া খালি আতে আইছি। হ্যাঁ, আমি তো জানি, আমি জানি তুমি মানুষ অলা ভুলিয়া আইবায় ছাড়া তুমি কুনদিন বালা মতে পাঁচটা জিনিস আমার লাগি বাজার করি লইয়া আইলায়? আমি অত কষ্ট করি মশলা উশলা পিষিয়া থইছি। অউ দেখ তোর বাপে কিতা করলা। আচ্ছা, এক কাম করো, আচ্ছা যখন তুমার উড়াত তো নি নানি মাংস দুই টুমা কাইট্টা দেও, আমি রান্ধি। দূর আম্মা, ইতা কিতা মাতো তুমি? ও আব্বা, তুমি যে কইলায় মন্তাজ চাচার ফুয়া যে আফজল গো আরুয়া, হে চুরি করবো, হে চুরি কিলা করবো বা? ইতা বাদ দে রে গো মাই, তুমরা আছো চুরি লইয়া, আর আমি আছি রান্দা লইয়া। আজকে খাইতায় কিতা? আজকে খাইতায় কিতা? আচ্ছা, ইতা বাদ দেও, ঘরো উটকি আছে, আর আলু আছে কয়েকটা, আমি উটকি শিরা দি আজকে খাবাইমু, আজকে উটকি শিরা দি খাবাইমু। যাও নি, ছি, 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 কি করি লইয়া আমি সংসার করলাম? আস্তা জিন্দেগানি কাটাইলাম। আম্মা। ও কত ভুলি যায় সকলতা। আচ্ছা, ঝগড়া থাকি না, করিয়া গিয়া রান্ধি না। এছাড়া কিতা করতাম? বউয়ে যে রাগ করে, মিছা না। আসলে ইদানিং কেনে আমি ভুলি যাই। আমার মাথাত কুনতা আর না, আমি ভুলি যাই। ও কাকু, শীতের রাইত তো চুরি করা বড় কষ্ট। বেশি গিন্দিস না, বেশি গিন্দিস না, তেল বালাইলাম, বালাইলাই, বালাইলাই। আর লাগে না। রাতি চিপাই চাপাই বুদ্ধি, এই, দরজা লাগাইছত নি? লাগাইছি, লাগাইছি। এ দেখিস, কুন চুরর মাল ডাকাইতে খায়। আর একটা কথা। আল্লাহ বিল্লাহ করি বিসমিল্লাহ দেইরাম তোরে সর্বপ্রথম চুরিত লইয়া। বাপর মান সম্মান খান রাখি, দেখি বালা একটা দান মারতাম পারি নি। আমার ইতা তুমি কইয়া দেওয়া লাগতো না। আমার বুদ্ধি বালা আছে। তোমার দেখি বুদ্ধি বেশি আছে। না। না বা, তার বুদ্ধি মারাত্মক বুদ্ধি। হে পারবো, তাই দইব। সালাম করলে। পয়লা তো যাইরাম। সালাম করলে, দোয়া, দোয়া দেও, দোয়া দেও। দোয়া আছে, দোয়া আছে, দোয়া আছে। তুমি কাকুর ফুয়া, তোমার লাগি করমু বাড়াইয়া দোয়া। এই, ওই দেখবায়, বুঝছস? চাইও উল্টা পাল্টা কুন্তা কইরা। মতইরে উল্টা কইরা। ওকা। চাইও তুমরা নানি। এই আফজলর কথায় নানি। আফজলর কথায় চাইও উল্টা পাল্টা কুন্তা করিস না। আর যুদি উল্টা পাল্টা অয়, বাদে আতর আলীর গেছে আমরা জুয়াব দিতাম। আচ্ছা, আতর আলী, আতর আলী কিতা কইতো? আতর আলী তোরে পিটিলে। ওই যে কইছে আতর আলীরে পিটিলিতা। আতর আলীরে পিটলে ভাত খাবাইবো তুমার কুন বাপে? আর আতর আলীরে শেল্টার না দিলে এতদিন গাঁওত থাকতায় পারলায় নি। ওই, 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 ওই। আমি বাবারে ঠেলাই কইছি। বললা। মাতিস না, মাতিস। এই আফজল, কইলাম নু ঠেলায় টুলায় কুন্তা মাততে না। কাকু ইলা পুরানা জিনিস, বেটার অস্তন বুদ্ধি লইবে, বেটার কথা মতন চলবে। আমার ঠান্ডায় রে বাবা, আড্ডির গিরায় গিরায় হ্যাঁ, কাঁপের একবারে। ইয়াল্লা, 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 দেখরায় নি? ও বাবা, ইগুরে আজ ওলে কাঁপের না নি, এক কাম করো। ইগুরে নিবার কেমনে, আন্ডা আন্ডা যাই। মাত মাতের যে, রাতে কাঁপের নি। এ ঠান্ডায় কাঁপের। চুরির যে কৌশল জানা আছে, এই কৌশল লইয়া বাবা 3 বছর ধরি তারে লইয়া চলতাম। অনেক জিনিসে সাহস করিলায়, আমি একে করতাম পারি না। এ যে চিম্পাই, বুঝছো নি, দেরি মাতিও না, মাতিও না। এখন আচ্ছা, আমি আতর আলীর বিপক্ষে কুনু মাত মাতিও না। আতর আলী অইছে গি আমরার মেইন নেতা, বুঝছো নি? বুঝি, বুঝি, ও কানো মাতিল জিট্টালায়। ভুল অইছে, ক্ষমা করি দেও। আচ্ছা, ইয়াল্লা, ফিটির দাম নি তোর, সিয়াটা লাগে রাস্তা বডি, গেঞ্জি, না, না, গেঞ্জি দরকার নাই, করুন তেল বাক্সত নি। বালাইলা। এই আফজল, অউ যেন কইরে তুই, ঠেলায় মাতিল রে। ঠেলায় মাতলে অইতো নায়। মতই, মতই অইলে এই মুহূর্তে তুমার তান কান্ডারি। দরজা ভাঙ্গিয়া খুলিয়া না দিলে চুরি করবায় কিলা, হ্যাঁ? ইটা অইলো মতইর টেকনিক, বুঝছস নি? আমার কথা, আমার পরামর্শ মতন চলিলে তুমরা, নাইলে ধরা খাইবায়। ওই সে মে নারায়ণ, তুমি আর হুয়া উঠিও না। এরে নয়া দেখিয়া তারে বুঝাইয়া, আমারে বুঝানিত লাগিও না। মন্তাজ আলীর বউত কৌশল জানা আছে। লাইট কে মারে, লাইট কে মারে, লাইট কে মারে। এই হলো দেখি, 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 শয়তান। ও কাকু। আচ্ছা। কাকু। ও কাকু। পেটের ভেতর ঘুমো দেখরায় নি। ঘুমাইছে। না, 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 না। ধরতাম নি, ধরতাম নি, ধরতাম নি, ধরতাম নি। না, না, না। এই, কি করে? কি করে? এই, কি করে? এই, কি করে? এই, কি করে? এই, কি করে? কি করে? ধরো, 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 ধরো। ফুরিয়ে চিল্লা। ফুরিয়ে কোনো কম না। আমি তো আমি করে। আমি তো না। তুমি যাও। তুমি গিয়া ধরো। ফুরি করে রাখো তো। এ, ধর, ধর, নিবে। ওই ধরছি, ধরছি। এ, ভাই। ইটা থেকে মন্তাজ চুরার ফুয়া। ফুয়ারে উঠে উঠে আইছে। এই তো লাইছে। সাহস দেখো, আমার ঘরো চুরিত হামাই গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি জানো ধরা খাইছো নি? মুই ধরা খাইছি না, যাই কি? এই, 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 কাকু। এরে, হুনো। কাকু। এরে, হুনো। ছাগলর রশি আছে, হুনো, কুনাত, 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 কুনাত। কুনাত রশি। ওবায়, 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 ওবায়। বান্ধো, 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 বান্ধো। বান্ধো, বান্ধো। আমি এরে, ভাই সাহেব রে, ওই দে, ওই দে, ওই দে। ভাই সাহেব রে, খবর দিতা নায় নি? ও, ভাই সাহেব রে, খবর দিতা নায় নি? ওই, ওই, পানি আনবি, আরে। খবর দিয়া সকালে বিচার করবো। ও, তোমরা লগে কে কে আছিন? ও, সোনা মাই গো, মাই গো, ইয়াল্লা, তুমি আর হুনউক্কা, ইতারে ইলা মারলে অইতো না। মারিয়া ঠেং টুং ভাঙ্গিলাউক্কা, গলটা উল্টা ফাটাইলাউক্কা। আর রাখলে, তারপর এই, আর রাখলে কই? এই, বাড়ি দিবে, বাড়ি দিবে, আরে। চাচাজি, চাচাজি, খারাপ কথা কইছইন না। ছি, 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 চুরর ঘরর চুর অকল। এই, তুমরা কুন মুনাসিবে, কুন মুনাসিবে ই বাড়িত হামাইলায় বে? চিনো না চাচাজিরে? আর এইন কিতা চিনো না নি? আমার জানা মতো অউ যে তিনটা মানুষ, এরা তো খারাপ তেমন না। অবশ্য একটা গুণ আছিল মন্তাজ আলীর আগর, ইটা মনে হয় শেষ অইগেছে। ইদানিং নমাজো টমাজো যায়, ধানর লগে আছে, ধান রুই ওই একই বিছরা। আর ওই যে মতই, তারে তো আমি মনে করইন ব্যবসাত লাগাইছি, মোটামুটি একটা আলোর পথ দেখিলাইছে। আর আফজল সারা দিন টেনে নেড়ে, টেনে নেড়ে, টেনে নেড়ে করি গাঁওত গান গায়। এরা তো চুরি চাট্টাত করাত যায় না, যায় না, ইতার লগে যায় না, কিতার জানি ভুল অইযার মনে হয়। বুঝলাম না বিষয়। আতর আলী দেখি চুর অকলর পক্ষে লইয়া মাতে। বুঝরায় না নি আম্মা, তাইন যে কিলা মাইনষে তো বালা করিও জানে। ইয়াল্লা গো চাচি, আমারে ভুল বুঝিও না। আর আপনার ফুড়িও আমারে ভুল বুঝিলা। রে রে, আমি এক সময় আছলাম, খারাপ আছলাম, অস্বীকার করার কিচ্ছু নাই। কিন্তু ইদানিং আমি ব্যবসাত লাগি গেছি, অউ মতই সাক্ষী, মতইরেও আমি কামো লাগাইছি। চাচি গো, ভুল বুঝার কুনু অবকাশ নাই। এই চুরর ঘরর চুর অকল, এই চুরর ঘরর চুর অকল, কুন সাহসে একটা সম্মানী ব্যক্তির বাড়িত আইয়া চুরিত হামাইলায়? উঙ্গা চুর অকল। বাবা মন্তাজ আলী, হ্যাঁ? আতর আলীর মতি গতি ভালা না। হ্যাঁ। তার কিন্তু মতি গতি খুব খারাপ, এ কিন্তু বাঁচি যার। ও কাকু, হ্যাঁ? ঠিক আছে আফজলর কথা, আমরার উপরে দোষ দেয় কিন্তু বাঁচি যার। ঠিক আছে, তারা ই যে হাটে নির্যাতন করে, রাস্তার রাইতে ঘুমাইতাম পারছি না। তারারে উঠিয়া কও, পিটলে পিটউক দিন আধা ঘন্টা পরে, আধা ঘন্টা ঘুমানির টাইম দেও। আরে আতর আলী, ওই যে মাতরা, যে বড় বড় মাত, মুখ জবানির লাখান যে নানি, যেতা মনে চায় তা মাতরা। ই ট্রেনিং তো তুই দেওয়াইছস, উঙ্গা চুরর ঘরর চুর, উঙ্গা চুরর বাইচ্চা, মালকে খারাপ টেটর পুয়া। ও মাই, মাই, মাই। দেখরায় নি, আমি তারারে কতদিন ধরি বিশ্বাস করি আইরাম, আর তারা দেখি আমার বিশ্বাসর উপরে আঘাত করিলিছে। হ্যাঁ, এর লাগি তো কই আমি গাঁওর মাঝে চুরর অত উৎপাত আইলো কই থাকি। অখন দেখি হে লিডার। অখন তুমি ঘুম তনে উজাগ অইছো নি? আর তুমারে কত দিন আমি কইলাম, বলে কাম করো, ঘুমাইবার সময় দরজা জানালা বন্ধ করি ঘুমাইও, ঘরখান একটু চেক করো। তুমি হুনো নি আমার কথা? ও আম্মা, ইতা কথা কই আব্বারে লাভ আছে নি? আব্বা তো পারইন না বারান্দাত ঘুমাই যাইতা। এরে রে বা চাচা, আমরা কষ্ট মষ্ট করি, যা চুরি করি, এর আধা বেশিরভাগ আতর আলীয়ে নেয়গি। আর মাইর ধরে খাওয়া লাগে, আমরার কপালর ভাগ্য খারাপ। আরে বা, এক খাওয়ানি মারি ধরা খাই গেছি। এই দারুণ খাওয়ানিয়ে ধরা খাওয়াইছে। তাইলে কুন আল্লার বেটা আমরারে চুর কইলো নে? কুন আল্লার বেটা আছে নি? বাপর ক্ষমতা চুর করতে আমরারে ফিরতে ফিরতে নাই। আমার মেটকুডন্ড ফাটাই নিছে বেটা। ও আম্মা, তার মানে আতর আলী অইলো চুর গোষ্ঠীর সর্দার। বা, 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 ই তো দেখা যায় আমরার গাঁও চুরর মেলা লাগি গেছে। ইয়াল্লা, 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 ই টাইমে কিগিয়ে ফোন দিল? হেলা রে, আইছি রে, উবা, উবা, উবা। দেখরা নি, এ রে ভাইসাব, মেইন চুর দেখি, মেইন আসামি গেছে গি রে বা। আমার একটা কথা হুনো রে বা ভাইসাব, তুমি তো গাঁওর একজন গণ্যমান্য মুরব্বি। হুরু থাকি ধরিয়া বুড়া পর্যন্ত আপনার কথা হুনে রে বা ভাই, বুঝছো নি? আমার আল্লার বাস্তে ছাড়ি দেও রে বা। আর জিন্দগিতে চুরি করতাম না রে বা ভাই, ওই দেখো হাত বান্ধা দেখিয়া মশায়ও চাই রে বা কামড়ার, বুঝছো নি? আল্লার বাস্তে আমরারে মাফ করি দিলাও রে বা। কিতা করতাম ভাইসাব? ছাড়িতাম নি? আর কিতা করতায়? তারা যখন কর, তে তারারে ছাড়ি দেও। এখন আতর আলীরে ধরো। ভাইসাব, আপনে চিন্তা করইন না যান। আতর আলী, আতর আলী আমার আত থাকি ছুটতে পারতো নায়। কইয়া দিলাম। আচ্ছা, আচ্ছা, আমার কথা হুনো তুমি। হ্যাঁ, কও। আমি যতখান বুঝরাম, এরা কিন্তু মেইন অপরাধী নায়। মেইন অপরাধী অইলো গি আতর আলী। আতর আলীরে ছাড়া যাইতো নায়, এরারে ছাড়ি দেও। আপনারারে কইরাম, ইতা চুরি চামারি ছাড়িয়া বালা কাজো মন দেইন, ইতা অন্যায়। ভাইসাব, আপনারে কই, আমার ফুইরে ঠিক কতউ কর, কারণ মাইনষে যখন চউখে অন্ধকার দেখে, কাম কাজ কুন্তা পায় না, তখনউ মাইনষে চুরি করে। আপনার তো আল্লায় কম দিছইন না, আপনে যুদি তারারে একটু সাহায্য করইন, তে হয়তো তারা কিবার চুরি করতো নায়। অসুবিধা নাই বইন, তুমি যে জাগাত কইরায়, তারার কামর ব্যবস্থা আমি করিয়া দিমু। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ভাই রে বাবা। তবে শর্ত আছে নু, চুরি ছাড়িতে অইবো। চুরি ছাড়ি দিমু, আল্লার কসম করি কইরাম, আপনে যদি নানি, আপনে বড় মনর মানুষ, একটা চাকরির ব্যবস্থা, একটা কামর ব্যবস্থা করিয়া দিতা পারইন। তে চুরি ছাড়ি দিমু, অইলে দামি এক জোড়া বাত্তি দিমু মুখা, আতর আলী টাটা করতো। ও করবো না, টাটা করবো। টাটা করবো, তুলিয়া দে যা কেন। যাও, তোমরা অসহায়। না, মশাই, এর লাগি তোমরা ছাড়ি দিলাম আজকে। ও, মশাই। আর নাইলে আমার আত থাকি ছুটতে। আল্লাহ। আর খবর উপর বাকি দিলাম। মতই। তোর তো ব্যবসা আছে। টিকা দাও, টিকা দাও। ভাই। এখন আর এটা হইলো না। আমরারে বান্দা খাওয়াইয়া রে আতর আলী, তুই বাঁচি যিবে নি? আল্লার কসম একটা কইলাম, আগে তোরে কই রাখবো, তোর শাস্তি অইবো। হ্যাঁ? আও, আও। আগে আপনি ধরো। কাকু, আতর আলী ধরো। আও। I, বাচ্চা, আও। I.